এভরিওয়ান, আসসালামু আলাইকুম, জুম্মা মুবারক। फितनों से All right, so hey guys, what's up everyone? আসসালামু আলাইকুম, জুম্মা মুবারক, my first mini vlog. এখন আমি যাইমু শিকারিপালিয়াত জুম্মার নামাজ আদায় করাত মসজিদো। আমার রুম থাকি প্রায় 3 কিলোমিটার দূর। এন্ড আজকে আমি 2 মাস পরে আমার আল্লারে সইজ্জা করতাম, মানে 2 মাস পরে আজকে আমি নামাজ পড়তাম, মানে কইতেও লজ্জা লাগের, কারণ সময় দি পারি না। ডিউটি একদিন ছুটি মারলে প্রায় 1000 টাকার মতন লস আছে, আর বেশি ছুটি মারলে তো আপনারা জানতরা কোম্পানি থাকি বার করি দিলাইবো। কিন্তু আমার মর্জি মতো না, কোম্পানির মর্জি মতো। আমরা বয়েসর লাইফ কুনবায় থাকি কুনবায় যায় একমাত্র আল্লায় জানইন। আমি ভাবলাম না যেন আমার লাইফো ইলা সময় আইয়া আইযিবো করিয়া। তো এখন বারই গেছি শিকারিপালিয়া যাইবার উদ্দেশ্য, আর বেশ দূর না। ফাইনালি এখন দেখতে পাচ্ছেন আপনারা মসজিদর সামনে আই গেছি গিয়া, আল্লাহর ঘর মসজিদ। আর এখন উজু করি আমি পুরা রেডি। আমার আল্লাহরে প্রায় 2 মাস পরে সইজ্জা করতাম, বহুত খুশি লাগের। আর এখন আমরা মসজিদর ভিতরে প্রবেশ করিয়ার, বর্তমানে ইমাম সাহেবে বয়ান দিতরা। আর ইটা অইলো গি আমার ধর্মর সৌন্দর্য, ইটা অইলো গি আমরা ইসলামর সৌন্দর্য। এখন মানুষ কম, একটু পরে পুরা মসজিদ মানুষে ভরি যাইবা, বেতালা মানুষ অইলে। ও দোকা মানুষ। আলহামদুলিল্লাহ, জুম্মার নামাজ আদায় করিয়া থুড়া শপিং করি আইলাম। নেক্সট সানডে আমি যাইমু বেঙ্গালুর ওরিয়ন মল ভিডিও শুটিংও। আপনারা অনেকে জিকার করো আমি বেঙ্গালুর কুন জাগাত থাকি। আমি থাকি বেঙ্গালুর ইলেকট্রন সিটির সাইডে। আপনাইনতরে নেক্সট একটা ভিডিও বানাই আমি পুরা লোকেশন দিয়া দিমু। তো আমার মায় প্রত্যেক ফ্রাইডে কল করি কইন, "বাবা তুমি কমসে কম জুম্মাত যাইও, টেকা পয়সা আস্তা জীবন কামাইবা।" দেখো মা, টাইম পাই না, এর থাকি যাইতে পারি না। আজকে তুমার কথা রাখতে ডিউটি ছুটি মারিয়া আমার ফ্রেন্ড একটারে লইয়া আজকে জুম্মার নামাজ পড়ি আইছি। I miss you my best mom. তুমার দেওয়া শিক্ষা থাকার কারণে আজকে অতটুক আগুয়াইছি। আমার জীবনো যা কিচ্ছু করমু, সবতার পিছনে তুমার হাত আছে মা। তো ভাই অকল, ইটা আমার লাইফর first mini blog আছলো। ভিডিওটা ভালা লাগিয়া থাকলে আপনারা বেশি বেশি করি সাপোর্ট করিও। আপনারা সাপোর্ট করলে আমি আরো ইলা মিনি ব্লগ বানাইমু, আপনাইনতরে মজার মজার জাগা দেখাইমু। So thank you for watching guys, love you, bye bye.